పాకిస్తాన్ భారత్పై ప్రతీకార దాడులకు దిగాలని భావించినట్లు బ్లూంబర్గ్ మీడియా వెల్లడించింది. భారత సూపర్సోనిక్ క్షిపణి పొరపాటున పాకిస్తాన్ భూభాగంలో పట్టడంతో ఆ దేశం భారత్పై క్షిపణిని ప్రయోగించేందుకు సిద్ధమైనట్లు పేర్కొంది. కానీ అది పొరపాటున పడి ఉంటుందని అంచనాకు రావడంతో వెనక్కి తగ్గినట్లు తెలిపింది. అటు పాక్ కనుక తొందరపాటు చర్యకు పాల్పడితే పరిణామాలు తీవ్రంగా ఉండేవని రక్షణ నిపుణులు చెబుతున్నారు. అవన్నీ ఊహించుకుంటే పాక్ మిన్నకుండిపోయిందంటున్నారు. భారత్కు చెందిన బ్రహ్మోస్ సూపర్సోనిక్ క్షిపణి ఈ నెల 9న మిస్ఫైర్ అయింది. పేలుడు పదార్థం లేని సూపర్సోనిక్ క్షిపణి తమ భూభాగంలోని 124 కిలోమీటర్ల పరిధిలో పడిందని పాకిస్తాన్ ఆరోపించింది. భారత క్షిపణి పడిన ప్రాంతం అత్యంత కీలకం కానప్పటికీ దానివల్ల గోడ కూలిందని పాక్ వాయుసేన తెలిపింది. అయితే మిసైల్ మిస్ఫైర్ పైన భారత్ ఇప్పటికే పలుసార్లు ప్రకటన చేసింది. పొరపాటున పడిందని వివరణ ఇచ్చింది. నిన్న రక్షణ మంత్రి రాజ్నాథ్ కూడా సాంకేతిక లోపం వల్ల ప్రమాదవశాత్తు క్షిపణి ఫైరింగ్ జరిగిందని పార్లమెంట్లో తెలిపారు.